새벽 2시 형광등 아래 김밥 진열대를 정리해. 새벽 2시 형광등 아래 김밥 진열대를 정리해. 유통기한 하루 남은 우유 괜히 한 번 더 들여다봐. 자동문은 바람처럼 열리고 손님들은 잠깐 머물다가 이 동네의 밤은 조용하게 계산대 위를 지나가. 매일 오던 택시 기사님 삼각김밥 하나 집어들고 오늘도 수고해요 한마디에 괜히 기분이 좋아져. 창밖에는 비가 내리고 젖은 도로가 반짝이면 나는 작은 의자에 기대 잠시 세상을 구경해. 다들 어디로 가는 걸까? 무슨 하루를 살고 있을까? 아무도 모르는 이야기들이 이 밤을 스쳐 지나가. 새벽 2시에 편의점 잠들지 못한 마음들의 정류장. 따뜻한 컵라면 김 사이로 오늘이 천천히 흘러가. 누구도 주인공은 아니지만 누구나 자기 이야기가 있어. 새벽 2시에 편의점 그걸 나는 매일 보고 있어. 구석 창가에 앉은 학생 문제집을 넘기다 졸고 통화를 하던 누군가는 한참 동안 울고 있었어. 세상은 생각보다 가까이 작은 공간 안에 모여있고 나는 계산대 너머에서 그 풍경을 기억해둬. 언젠가 나도 이곳을 떠나 다른 도시를 걷게 되겠지. 그래도 이 밤의 냄새는 오래 남아있을 것 같아. 새벽 2시에 편의점 외로운 사람들의 불빛 하나 잠시 기대어 쉬어가도 아무도 뭐라 하지 않아. 오늘도 문은 열려있고 밤은 조용히 지나가고 새벽 2시에 편의점 나의 청춘도 흘러간다. 자동문이 다시 열리고 또 다른 이야기가 들어온다. 새벽 2시 반 형광등은 잠들 줄 모르고 나는 계산대 모서리에 기대 식어버린 커피를 마셔. 유리창에 비친 내 얼굴은 어제보다 조금 낡아있고 거리엔 택시 몇 대만 젖은 아스팔트를 긁고 가. 컵라면 김이 오르는 동안 누군가는 이별을 삼키고 담배 냄새 묻은 재킷 속엔 말 못한 하루가 구겨져 있어. 자동문이 열릴 때마다 낯선 삶이 스쳐 지나가고 나는 바코드를 찍으면서 사람들의 밤을 읽어. 우린 다 어디쯤 와 있을까? 멈춘 것 같아도 조금씩 흘러가는데 형광등 아래 청춘은 희미하게 반짝여. 별이 없는 밤에도 우린 빛을 만들잖아. 갈 곳을 잃은 마음들 잠깐 머물다가
아무 일도 없던 것처럼 또 하루가 접혀가고 도시의 그림자들은 천천히 길어져가. 꿈이라는 단어는 예전보다 무거워졌지만 여전히 주머니 어딘가에 구겨진 채 남아있어. 끝나지 않은 영화처럼 우리의 계절도 엔딩을 미루고 있어. 형광등 아래 청춘은 오늘도 살아남아. 넘어지고 부서져도 끝내 사라지진 않아. 언젠가 이 밤을 떠나 다른 빛을 만나겠지만 새벽 2시 반에 우리를 오래 기억할 거야. 자동문이 닫히고 도시는 다시 조용해진다. 남겨진 형광등 하나 그리고 아직 꺼지지 않은 마음. 봄이 오기 전에 산에 올라 작은 삽 하나를 꺼냈어. 누군가는 꽃을 심고 누군가는 집을 짓는데 나는 이름 모를 나무를 한 그루씩 묻어두었지. 100년쯤 지나야 커질 거라 할아버지는 웃으며 말했어. 마을 사람들은 물었지. 그때까지 살 것도 아닌데 왜 그렇게 매일같이 산길을 오르내리냐고. 나는 대답 대신 흙을 털고 조용히 하늘만 바라봤어. 어쩌면 사람도 나무처럼 보이지 않는 곳에서 자라니까. 100년 뒤의 숲을 나는 보지 못하겠지만 괜찮아. 누군가는 그 그늘 아래서 잠시 쉬어갈 테니까. 100년 뒤의 숲을 나는 알지 못하겠지만 오늘 심은 마음 하나는 분명 거기 남아있을 거야. 여름 장마가 지나가고 몇 그루는 쓰러져 있었어. 괜히 속상한 마음에 한참 동안 앉아 있었지. 그런데 살아남은 나무들은 전보다 더 깊게 뿌리 내렸더라. 사람 사는 것도 조금 비슷한가 봐. 빨리 피는 꽃보다 오래 자라는 숲이 좋아. 늦어도 괜찮다고 산바람이 말해줬어. 100년 뒤의 숲을 나는 만나지 못해도 오늘의 땀방울은 사라지지 않을 거야. 언젠가 누군가 이 길을 걷게 된다면 그늘 하나쯤은 선물할 수 있겠지. 해질 무렵 산등성이 너머로 작은 나무들이 바람에 흔들리고 있었다. Two, three. 골목 끝 오래된 끝장 붉은 간판은 빛이 바랬고 낡은 매표소 유리창엔 시간이 먼지처럼 쌓여있어. 나는 영사실 좁은 창문 그 너머 세상을 비추며 수천 번 같은 영화를 다른 마음으로 들어왔어. 첫사랑에 울던 학생도 군복 입고 웃던 청년도 아이 손을 잡고 오던 사람도 이젠 잘 보이지 않아. 사람들은 더 선명한 화면을 주머니 속에 넣고 다니고
극장 의자는 빈자리만 조용히 늘어가네. 하지만 필름이 돌아갈 때면 아직 심장이 뛰어. 마지막 필름 한 바퀴, 빛이 어둠을 가를 때 사라진 줄 알았던 얼굴들이 스크린 위에 살아나. 마지막 필름 한 바퀴, 끝이라는 자막이 떠도 이야기는 누군가의 마음에 계속 남아있으니까. 철거 소식이 붙은 벽에 한참 동안 기대서 있었어. 이곳에서 보낸 계절들이 천천히 눈앞을 지나가. 그날 밤 마지막 상영엔 생각보다 많은 사람들이 낡은 의자에 앉아 조용히 영화를 기다렸어. 어쩌면 우린 모두 누군가의 영화 속 장면, 잠시 빛나고 사라져도 완전히 없어지진 않잖아. 마지막 필름 한 바퀴, 천천히 끝을 향해 가도 나는 오늘의 이 장면을 오래 기억할 거야. 마지막 필름 한 바퀴, 불이 켜지고 사람들이 떠나도 스크린 위에 남겨진 빛은 쉽게 식지 않을 거야. 텅빈 객석 사이로 엔딩 크레딧이 흐르고 영사실 작은 창문엔 새벽이 걸려 있었다. 달이 가장 낮게 뜨는 밤이면 소녀는 바구니를 들고 나갔어. 사람들은 모두 잠든 시간, 골목 끝 하늘 아래서 툭 별 하나가 떨어졌거든. 반짝이는 별 조각들은 새벽 이슬 위에 내려앉아. 소녀는 그것들을 하나씩 바구니에 담곤 했어. 별은 왜 모으는 거니? 누군가 물어보면 소녀는 늘 웃으며 말했어. 슬픈 사람들에게 나눠주려고. 그래서 비 오는 날이면 창가에 별을 걸어두고 외로운 집 앞에는 몰래 반짝이만 하나를 두고 갔어. 별을 주워 담는 아이, 두 손 가득 빛을 안고 세상이 잠든 사이 조용히 밤을 고쳐놓네. 별을 주워 담는 아이, 아무도 이름은 모르지만 그 아이가 지나간 자리엔 아침이 조금 더 따뜻해. 어느 겨울밤 하늘에서 별이 떨어지지 않았어. 하루가 지나고 또 하루가 지나도 바구니는 비어 있었지. 사람들은 점점 웃음을 잃고 창문들은 어두워졌어. 소녀는 처음으로 하늘을 올려다봤어. 그러자 가장 오래된 별 하나가 구름 뒤에서 말했어. 이제는 네 차례란다. 네가 빛날 시간이야. 별을 주워 담던 나 이젠 별이 되어 날아올라. 깊고 긴 밤하늘 위를 환하게 비추고 있네. 별을 주워 담던 나 바구니는 남겨두었지만 수많은 사람들의 마음속에 작은 빛 하나를 남겼어. 가끔 따라따따따 따라따따따 가끔 유난히 밝은 밤이면 사람들은 하늘을 올려다봐. 그리고 말해, 저 별은 아직도 우릴 지켜보고 있나봐.
하나하나를 넘으면 나오는 작은 기차역이 있었어. 하루에 기차 2번뿐인 지도에도 잘 없는 곳. 나는 파란 우체통 옆에서 10년째 편지를 나르며 사람들보다 먼저 계절을 봉투 속에서 읽곤 했어. 할머니의 안부 한 줄 군대 간 아들의 글씨, 누군가 접어보낸 그리움이 가방 안에서 흔들렸어. 세상은 빨라졌다는데 여긴 아직 느린 바람뿐. 눈이 오면 편지가 늦는다. 그래서 사람들은 더 오래 기다리게 되고, 더 오래 기다린 마음은 조금 더 깊어지더라. 눈이 오면 편지가 늦는다. 그 사실 하나로 이 마을은 겨울을 견뎠어. 어느 날부터 빨간 지붕집에 편지가 오지 않았어. 매주 같은 이름으로 오던 서울 주소 하나가 끊겼지. 창가에 앉은 할아버지는 아무 말 없이 방만 받고, 나는 괜히 가방 안을 몇 번이나 뒤적였어. 혹시 오늘은 있을까? 혹시 내일은 올까? 하지만 빈 봉투보다 더 무거운 침묵도 있더라. 눈이 오면 편지가 늦는다. 그래서 사람들은 창밖을 더 자주 보게 되고, 오지 않는 소식까지 조심히 품게 게 되더라. 눈이 오면 편지가 늦는다. 그 겨울은 유난히 길고 조용했어. 봄이 오던 어느 오후 낯선 여자 하나가 역 앞에 내려 물었어. 여기 김영수 씨 댁이 어디인가요? 나는 그 순간 알았어. 10년을 기다린 답장이 직접 걸어왔다는 걸. 눈이 와도 사람은 온다. 늦어져도 마음은 온다. 사라진 줄 알았던 이야기들도 길을 찾아 돌아온다. 눈이 와도 사람은 온다. 기차는 잠시 멈춰서고, 역에는 오랜 기다림 끝에 웃음소리가 번져갔어. 섬 너머로 바람이 불고, 나는 오늘도 편지를 든다. 누군가의 내일이 봉투 안에서 잠들어 있다. 멀끝 돌계단 아래 아무도 모르는 가게 하나. 낡은 간판 위에는 시계 그림만 그려져 있었어. 문을 열고 들어가면 수백 개의 시계들 사이 하얀 머리 수리공이 혼자 앉아 있었지. 하지만 그가 꽂히는 건 시간이 아니었어. 어느 비 오는 오후엔 화가를 꿈꾸던 아이가 왔고, 어느 눈 내리는 저녁엔 노래를 잊은 청년이 왔어. 수리공은 망가진 시계를 받아 뚜껑을 조심히 열어보곤 했지. 그러면 그 안에는 늘 잃어버린 꿈 하나가 들어있었어. 포기했다고 말해도 꿈은 쉽게 사라지지 않더라. 꿈을 고치는 시계 가게 멈춘 초침
그날 수리공은 오래된 시계 하나를 발견했어. 먼지가 수북이 쌓인 아주 낡은 시계. 그 안에는 우주 비행사를 꿈꾸던 어린 시절의 자기 자신이 조용히 잠들어 있었지. 수리공은 한참 동안 아무 말 없이 웃었어. 남의 꿈만 고치느라 자기 꿈은 잊고 살았거든. 꿈을 고치는 시계 가게, 그날 밤 가장 늦게까지 불이 꺼지지 않았어. 수리공도 참으로 자신의 시계를 고치고 있었으니까. 꿈을 고치는 시계 가게, 오늘도 문은 열려있어. 혹시 네가 잃어버린 꿈도 어딘가 기다리고 있을지 몰라. 자정이 되자 마을의 모든 시계가 한 번에 울리기 시작했어. 마치 누군가의 새로운 시작처럼. 월세를 아끼려고 들어 복도 끝 작은 고시원, 창문 하나 겨우 달린 방에 짐이라고는 가방 2개. 아침 6시가 되면 총무일로 문을 열고 택배를 정리하다 보면 하루가 먼저 시작됐어. 복도에는 늘 비슷한 냄새, 컵라면과 세탁세제. 누군가는 시험을 준비했고 누군가는 취업을 준비했어. 사파보 형은 늘 늦게 잤어. 새벽까지 키보드 소리가 났고 가끔 마주치면 웃으면서 이번엔 될 것 같아요 말하곤 했지. 나는 그런 말을 믿고 싶어서. 여기 사는 사람들 모두 하나쯤은 붙잡고 있는 게 있었으니까. 우린 서로 이름도 잘 몰랐지만 이상하게 응원하고 있었어. 아스파보는 비어 있었다. 봄이 오던 어느 월요일 문 앞에 놓여있던 운동화도 전부 사라진 채 스라파보는 비어 있었다. 그게 끝인 줄 알았는데 책상 위 작은 메모 하나가 조용히 남아있었어. 저 취업했습니다. 그동안 감사했어. 그 종이를 한참 들고 복도 창문에 기대 있었어. 별것 아닌 문장인데도 왜 그렇게 울컥했는지 잘 모르겠더라. 그날 처음 알았어. 성공이란 게 TV 속 이야기가 아니라 바로 옆방에서도 일어나는 거란 걸. 누군가는 떠나고 누군가는 새로 들어오고 계절마다 이름은 바뀌지만 꿈의 모양은 비슷했어. 스트라파보는 비어있었다. 하지만 이상하게 따뜻했어. 누군가의 오랜 겨울이 끝났다는 뜻이었으니까. 스트라파도는 비어있었다. 오늘도 불 꺼진 문 앞을 지나며 나도 언젠가는 저 메모를 남기고 싶어졌어. 밤 11시 고시원복도 불이 꺼지고 나는 조용히 내 방 문을 열었다. 이 노래를 들을 지
못했던 이야기들 아직도 내 번호는 못 지웠어. 전화할 일도 없으면서 가끔 연락처를 내리다가 괜히 한번 멈추게 돼. 잘 지내냐는 말 한마디가 왜 그렇게 어려운 건지. 우린 누구보다 가까웠는데 이젠 안부도 묻지 못하네. 기억나? 비 오던 날 버스 정류장 우산 하나 같이 쓰고 집까지 걸어갔던 거. 그땐 그게 사랑인 줄 몰랐어. 그래서 오늘은 너에게 편지를 써. 보내지 못할 걸 알면서도 계속 써내려가. 혹시라도 네가 어딘가에서 웃고 있다면 그걸로 됐다고 이젠 말할 수 있을 것 같아. 시간은 생각보다 빠르더라. 좋아하던 카페도 없어지고 매일 걷던 거리도 변했는데 너만 그대로 남아있어. 정확히 말하면 네가 아니라 너를 좋아하던 그 시절엔 알겠지. 우린 결국 다른 계절로 갔고 다른 사람을 만나고 다른 꿈을 꾸고 있지만 가끔은 생각나. 세상에 단 한 명 내 모든 이야기를 알고 있던 사람. 그래서 오늘은 너에게 편지를 써. 끝내 보내지 못할 이야기들 가득 담아서 만약 다시 만나도 예전처럼은 아니겠지만 고마웠다고 그 말은 꼭 하고 싶어. 아직도 내 번호는 못 지웠어. 근데 이제는 전화하지 않을 수 있어. 밤 11시 첫 손님은 정장을 입은 회사원이었어. 백미러 넘어지친 얼굴 넥타이만 조금 풀어놓고 목적지를 말한 뒤엔 한마디도 하지 않았지. 라디오에서 흘러나온 노래만 창문 사이를 맴돌았어. 새벽 1시 두 번째 손님은 술에 취해 웃고 있었어. 헤어진 연인 얘기를 처음 보는 내게 털어놓고 목적지에 도착하자 갑자기 울음을 삼켰어. 사람들은 이상하게도 내릴 때 진심을 남기더라. 이 도시의 불빛 아래 나는 수천 개의 하루를 태우고 있어. 오늘 밤 요금은 48,000원. 그보다 비싼 이야기를 들었네. 누군가는 꿈을 잃었고 누군가는 내일을 기다렸어. 오늘 밤 요금은 48,000원. 하지만 값을 매길 수 없는 건 잠시 스쳐간 사람들의 조용한 인생이었어. 새벽 3시 마지막 호출 강변도로를 달려갔어. 뒷좌석엔 교복 입은 아이 한참 동안 창밖만 보더라. 집 앞에 도착했어야 작게 내게 말했어. 아저씨 저 오늘 집에 가기 싫었어요. 나는 아무 말도 못했어. 대신 미터기를 끄고 조금 더 천천히 골목을 한 바퀴 돌았지.
바람이 트는 도로 위 미터기 숫자가 멈추고 창문 너머 서울은 다시 아침을 켜고 있었어. Yeah. 12살 여름이었어. 아버지는 글러브 하나를 사주며 한번 해볼래? 그 말을 했고 난 그날 이후로 매일 흙먼지를 뒤집어 쓰며 살았어. 친구들이 놀러 갈 때도 주말마다 운동장에 남아서 해질 때까지 공을 던졌지. 그땐 정말 믿었어. 내 이름이 적힌 유니폼이 언젠가 TV에 나올 거라고. 20살이 되던 내 프로 구단 테스트를 봤어. 합격자 명단이 붙던 날 사람들은 울고 웃었는데 난 한참 동안 벽만 바라보고 있었어. 내 이름은 없었거든. 집에 돌아가는 버스 안에서 유리창에 비친 얼굴이 처음 보는 사람 같았어. 꿈은 끝났는데 아침은 또 오더라. 나는 아직도 7번 타석을 기억해. 마지막 스윙이 끝난 자리 날아가지 못한 공 하나. 사람들은 결과만 남는다지만 나는 알고 있어. 그 공 안에 내 청춘이 전부 있었다는 걸. 지금의 나는 동네 야구부 코치야. 아이들은 내 이름보다 감독님이라고 더 많이 부르지. 가끔 재능 있는 아이를 보면 질투가 날 때도 있어. 솔직히 말하면 아직도 그래. 하지만 더 오래 바라보게 돼. 저 아이는 내가 못 간 곳까지 갈 수 있을까. 어느 날 한 아이가 물었어. 감독님은 왜 야구 안 해요? 난 웃으면서 무릎이 안 좋아서 그렇다고 했어. 차마 말 못했어. 너무 사랑했는데 끝까지 붙잡을 순 없었다고. 그래도 아직 10번 타석을 기억해. 꿈이 부서진 장소가 아니라 꿈이 가장 뜨거웠던 장소로 살다 보면 이루지 못한 것들도 결국 나를 만든다는 걸 이제는 조금 알 것 같아. 연습이 끝난 운동장 아이들은 집으로 돌아가고 붉게 물든 흙바닥 위로 야구공 하나가 굴러온다. 나는 천천히 주워들고 멀리 던져본다. 마치 12살의 나에게 보내듯. 오후 6시 10분 오늘도 같은 버스를 몰아 같은 정류장 같은 풍경 같은 노를 지나가 20살에 잡은 핸들인데 어느새 머리엔 흰빛이 늘고 백미러 속 내 얼굴도 조금씩 아버지를 닮아가네. 매일 보는 길이지만 하루도 같은 날은 없었어. 누군가는 웃으며 탔고 누군가는 울며 내렸지. 맨 뒷자리에 앉던 학생 하나 매일 이어폰만 끼고 있었어. 입시가 끝나던 겨울날 처음으로 내게 인사했지. 기사님 저 서울 가요. 그날 유난히 환하게 웃던 얼굴 정류장에 남은 뒷모습을 이상하게 오래 봤어. 그 애는 떠났고
바뀌었고 계절은 여러 번 바뀌었어. 하지만 오후 6시 10분은 늘 그 자리에 있었지. 사람들은 지나가도 시간은 쌓여가더라. 오후 6시 10분 버스 오늘도 마을을 돌아. 누군가의 집으로 누군가의 내일로. 오후 6시 10분 버스 창밖에 노을이 번지면 나는 조용히 사람들의 인생을 실어 나른다. 어느 봄날 정류장 앞 낯익은 사람이 손을 들었어. 정장을 입은 한 남자가 웃으며 버스에 올라탔지. 기사님 기억하세요? 한참을 바라보다 알았어. 서울 간다던 그 학생이 어느새 어른이 되어 있었어. 그는 자리에 앉아 말했어. 오늘 엄마 보러 왔어요. 그 한마디에 괜히 눈앞이 흐려졌어. 떠나는 것도 인생이고 돌아오는 것도 인생이더라. 오후 6시 10분 버스 오늘도 천천히 달려가. 누군가의 시작과 누군가의 끝을 지나. 오후 6시 10분 버스 언젠가 내가 멈춰도 이 길 위엔 수많은 이야기가 남겠지. 종점에 도착한 저녁 엔진 소리가 멈추고 창문 밖 붉은 하늘 아래 나는 마지막 승객을 기다린다. 우리 동네 끝살 거리엔 작은 철물점 하나 있었어. 아버지는 매일 새벽이면 셔터를 먼저 올리셨고 나는 학교 가기 싫은 날마다 계산대 뒤에 숨어 앉아 목과 망치 이름도 모른 채 시간만 보내곤 했어. 그땐 몰랐어. 그 가게가 우리 집이었단 걸. 20살이 되자마자 나는 서울로 떠나버렸어. 좁은 가게보다 넓은 세상이 훨씬 멋져 보였거든. 아버지는 배웅 나오셔서 힘들면 언제든 와라 그 말만 남기셨지. 그 후로 몇 년 동안 명절에만 잠깐 내려왔어. 시간은 왜 후회보다 빠를까. 아버지의 철물점 녹슨 간판 아래 수많은 계절들이 먼지처럼 쌓여 있었네. 아버지의 철물점 그땐 왜 몰랐을까. 가장 단단한 사람이 가장 조용히 버티고 있었다는 걸. 어느 겨울 전화 한 통 급히 내려온 고향집. 병실 창가에 누나버진 예전보다 작아 보였어. 가게 문은 열었냐 첫 마디가 그거였어. 아픈 와중에도 철물점 걱정뿐이더라. 난 대답도 못하고 고개만 숙였어. 봄이 오기 전에 아버지는 떠나셨고 나는 처음으로 셔터를 올리게 됐어. 아버지의 철물점 오늘도 문을 열어. 망치 하나 사러 오는 사람, 전구 하나 찾는 사람. 그 평범한 하루들이 얼마나 소중한지 이제야 조금 알 것 같아. 아버지의 철물점 간판은 그대로인데
6시 셔터를 내리기 전 나는 습관처럼 하늘을 올려다본다. 마치 아버지가 보고 계신 것처럼. 고등학교 졸업식 날 친구들은 꽃다발을 들고 웃었어. 사진 속 나는 웃고 있었지만 사실 아무것도 보이지 않았어. 집으로 돌아가는 버스 안 가방 속 문제집이 무거웠고 창밖에 지나가는 풍경보다 내 점수가 더 선명했어. 그날 밤 달력 하나를 새로 샀어. 첫 번째 겨울은 빨리 갔어. 아직 기회가 많다고 믿었거든. 두 번째 겨울은 길었어. 주변이 조금씩 달라졌거든. 친구들은 군대를 가고 누군가는 대학생이 되고 SNS 속 웃는 얼굴들 사이에서 난 자꾸 화면을 꺼버렸어. 어머니는 아무 말 없었고 그게 더 미안했어. 괜찮다는 말이 가장 괜찮지 않았던 시절. 세 번째 겨울 나는 아직 여기 있어. 멈춰있는 것 같지만 매일 싸우고 있었어. 세 번째 겨울 아무도 모르는 새벽 식어버린 커피 옆에서 나를 다시 붙잡고 있었어. 시험장으로 가는 아침 유난히 하늘이 맑았어. 이상하게도 처음으로 두렵지가 않더라. 될 수도 있고 안 될 수도 있고 그 사실을 이제야 받아들인 것 같았어. 종이 울리고 마지막 문제를 넘길 때 나는 처음으로 결과보다 나를 생각했어. 넘어졌다는 건 거기까지 갔다는 뜻이고 포기하지 않았다는 건 아직 끝나지 않았다는 뜻이더라. 세 번째 겨울 눈이 천천히 내리고 나는 조용히 집으로 걸어가. 어쩌면 오늘이 마지막일지도 어쩌면 또 시작일. 세 번째 겨울 결과는 아직 모르지만 적어도 하나는 알겠어. 나는 끝까지 도망치지 않았다는 걸. 새벽 2시 책상 위 스탠드 불빛 그 아래에는 세 번의 겨울을 지나온 한 사람이 앉아 있었다. 우리 집은 사진관이었어. 골목 끝 파란 간판 아래 아버지는 평생을 사람들의 순간을 찍으며 살았지. 졸업식 날 웃는 얼굴도 첫돌 사진 속 울음도 결혼식장 신랑 신부도 전부 우리 가게를 거쳐갔어. 근데 이상하게 우리 가족 사진은 별로 없었어. 고등학교를 졸업하던 날 아버지는 카메라 하나를 건네셨어. 세상 많이 찍고 살아라 그 말만 남기고 나는 서울로 떠났어. 사진보다 돈이 중요했고 꿈보다 현실이 급했거든. 그렇게 몇 년 동안 고향은 점점 멀어졌어. 시간은 필름처럼 되감기가 안 되더라. 연상되지 못한 여름 아직도 내 맘 한쪽에 남아. 그때 찍지 못한 장면들이 가끔 꿈처럼 떠올라. 연상되지 못한 여름 바래지지 않는 기억들
사진 한 장 없어도 잊히지 않는 계절. 어느 날 어머니 전화가 왔어. 아버지 가게 정리해야겠다. 급히 내려간 고향엔 불 꺼진 사진관이 있었어. 창고 구석 먼지 쌓인 상자, 그 안엔 수천 장의 필름, 그리고 맨날에 처음 보는 사진 한 장. 어린 나를 안고 웃는 젊은 아버지가 있었어. 그날 처음 알았어. 아버지는 남들 추억만 남기느라 정작 자기 순간은 기록하지 못했다는 걸. 연상되지 못한 여름, 사진 속 아버지가 웃고 있어. 시간은 지나갔지만 그 표정은 그대로였어. 상상되지 못한 여름, 나는 그 사진을 품고 이제야 조금 늦게 아버지를 이해하게 됐어. 사진관 셔터를 내리기 전 벽에 걸린 마지막 사진, 그 속엔 카메라를 든 아버지와 그걸 바라보는 내가 있었다. 스물둘 봄이었어. 낡은 기타 하나 들고 서울행 버스에 몸을 실었지. 그땐 정말 단순했어. 좋아하는 노래를 만들면 누군가는 들어줄 줄 알았거든. 하지만 현실은 달랐어. 작은 공연장 텅 빈 객석, 박수보다 침묵이 더 익숙했지. 낮에는 카페에서 일하고 밤에는 곡을 썼어. 몇백 번 메일을 보내도 답장은 오지 않았고, 친구들은 하나 둘 취업해서 안정적인 삶을 살기 시작했어. 솔직히 말하면 몇 번이나 포기하려 했어. 기타를 팔까도 생각했어. 근데 이상하게 노래 음악은 놓을 수 없더라. 언젠가 들릴 거라고, 누군가는 불러줄 거라고, 보이지 않는 내일 하나를 끝까지 믿고 있었어. 느려도 괜찮다고, 늦어도 괜찮다고, 작은 멜로디 하나가 나를 붙잡고 있었어. 32살 어느 저녁 퇴근길 버스 아니었어. 이어폰을 찾다가 무심코 라디오를 켰지. 그런데 어디선가 익숙한 노래. 처음엔 몰랐어. 한참 뒤에야 알았지. 그게 내 노래라는 걸 진행자가 말했어. 요즘 주목받는 신인 뮤지션. 그 순간 웃음이 나더라. 나도 모르게 세상은 생각보다 늦게 왔고 꿈은 생각보다 오래 걸렸어. 하지만 끝까지 걸어온 길은 헛되지 않았더라. 드디어 들리더라. 내 이름이 들리더라. 수많은 밤을 지나 여기까지 흘러왔어. 늦어서 다행이야. 그래서 더 소중해. 눈부신 성공보다
집으로 돌아가는 길 가로등 불빛 아래 나는 처음으로 미래를 걱정하지 않았어. 내일도 노래를 만들 생각에 설렜으니까. 일요일 저녁 7시 엄마는 된장찌개를 끓이고 아버진 소파에 누워 TV 리모컨을 찾고 있었지. 동생은 숙제 안 했다고 혼나기 직전이었고 나는 이어폰을 낀 채 빨리 방에 들어가고 싶었어. 그땐 몰랐어 그게 그렇게 특별한 건지. 시간은 참 빠르더라. 취업하고 독립도 하고 명절 아니면 가족 얼굴 보기 힘들어졌어. 어느 날 퇴근길 지하철 엄마에게 전화가 왔어. 밥은 먹었니? 평범한 그 한마디에 괜히 목이 메더라. 사라진 줄 알았는데 그리워진 거였어. 일요일 저녁 8시 그 식탁이 그리워. 별일 없는 대화들이 왜 이렇게 따뜻할까. 일요일 저녁 8시 돌아갈 수는 없어도 그 시간은 아직도 내 안에 환하게 켜져 있어. 오랜만에 본가에 내려가 식탁 앞에 앉았어. 엄마는 예전처럼 반찬을 담고 아버진 똑같은 농담을 했지. 동생은 어느새 컸어. 회사 이야기를 하고 있고 우리는 한참을 웃다가 밤이 오는 줄도 몰랐어. 행복은 멀리 있지 않았네. 언제나 그 자리에 있었네. 당연해서 몰랐던 것들 그게 가장 소중했네. 일요일 저녁 9시 오늘도 식탁은 밝아. 각자 다른 길을 걸어도 결국 여기로 돌아오네. 일요일 저녁 9시 이제는 알 것 같아. 가족이라는 이름이 왜 집이 되는지. 설거지 소리가 들리고 창밖엔 밤이 내려와. 나는 웃으며 생각해. 잘 돌아왔구나. (14층) 병실 창문 너머로 봄이 먼저 찾아왔어. 밭꽃들은 아무 일 없다는 듯 바람 따라 흩날리고 나는 인천장만 바라보며 며칠째 시간을 세고 있었지. 달력 위에 동그라미 친 날짜는 자꾸 멀어지는 것 같았어. 아침마다 간호사 누나는 밝게 인사를 건네고 옆 침대 할아버진 뉴스 소리를 크게 틀어놔. 별거 아닌 풍경들인데 이상하게 기억에 남더라. 아프기 전에는 몰랐어 평범한 하루가 얼마나 큰 선물인지. 밖에서는 계절이 바뀌고 나는 여기 멈춰 있는데 14층 창문 너머 세상은 계속 흐르고
퇴원 날짜가 정해진 날 가장 먼저 떠오른 건 거창한 계획 같은 게 아니라 집 앞 편의점이었어. 밤늦게 슬리퍼 끌고 나가 아이스크림 하나 사 먹던 그 평범한 순간이 너무 그리웠거든. 사람은 이상해. 잃어버리고 나서야 가지고 있던 걸 알게 되니까. 14층 창문 너머 햇살이 병실에 들어와. 나는 처음으로 내일이 기다려졌어. 14층 창문 너머 벚꽃이 다시 흔들리고 그 모습을 보며 조용히 다짐했어. 이제는 조금 더 오늘을 사랑해 보기로. 퇴원하던 날 엘리베이터 문이 열리고 오랜만에 맡은 바깥 공기 그게 그렇게 좋더라. 가게 문을 연 지도 벌써 23가 됐네. 초등학생이던 애들은 어느새 아이 손을 잡고 와. 연필 한 자루 사가던 꼬마는 정장을 입고 인사하고. 나는 웃으며 계산하지만 시간은 참 빠르더라. 벽에 걸린 시계는 그대로인데 동네는 많이 변했어. 문방구 옆 공터는 사라지고 높은 건물이 들어섰지. 요즘 애들은 딱지 대신 휴대폰 화면을 넘기고 구슬치기 하던 골목은 주차장이 되어버렸어. 변하지 않을 줄 알았는데 모든 게 조금씩 멀어졌네. 폐업세 빨간 종이가 붙은 창문. 모든 물건을 정리해도 추억은 값을 매길 수 없더라. 폐업세 마지막 계산대 앞에서 나는 오늘도 웃으며 고맙다고 말해. 한 아이가 들어와 묻더라. 아저씨 진짜 문 닫아요? 나는 괜찮은 척 웃으며 이제 좀 쉬려고 말했지만 사실은 잘 모르겠더라. 내일 아침에 일어나면 어디로 가야 할지. 가게를 정리하다 발견한 낡은 공책 한 권. 첫 장에는 내 글씨로 이렇게 적혀 있었어. 오래오래 행복하게 장사자. 폐업세 불이 꺼진 가게 안에서 나는 천천히 의자를 접고 마지막 셔터를 내렸어. 폐업세 끝이라는 말 대신 참 오래 즐거웠다고 혼자 중얼거렸어. 셔터가 닫히는 소리 텅 빈 거리에 울리고 간판 불빛 하나가 조용히 사라졌다. So take 연두색 운동화끈을 메고 버스 정류장에 서 있어. 주머니엔 구겨진 메모지. 어제 적은 내 이름 하나. 아무도 안 봐도 괜찮아. 오늘은 그냥 걷고 싶어. 골목 그 편의점 불빛 그 앞에서 숨을 고르고 천천히 더 천천히 내 발끝이 먼저 가.
어제의 표정은 두고 오늘의 나를 건네 연두색 운동화 나를 데려가 연두색 운동화 여기서 벗어나 연두색 운동화 가볍게 더가 연두색 운동화 내 맘이 따라와 친구들 톡은 쌓여가고 나는 잠깐 답을 미뤄 창문에 비친 내 얼굴 좀 지쳐 보여도 괜찮아 손바닥엔 땀 자국 남고 심장은 자꾸 빨라져 그래도 발은 멈추지 않아 이 리듬이 나를 살려 천천히 더 천천히 세상은 늘 바쁘지만 내 이름 불러주는 곳 거기까지 걸어가 연두색 운동화 나를 데려가 연두색 운동화 여기서 벗어나 연두색 운동화 가볍게 더가 연두색 운동화 내 맘이 따라와 낡은 벤치에 앉아도 나는 작아지지 않아 흔들린 날들 위로 조금씩 웃는 법을 배워 멀리 가려는 게 아니야 그냥 오늘을 잘 건너 한 걸음 또 한 걸음 나답게 남아 연두색 운동화 나를 데려가 연두색